觀感不正面，事後仍需顧體面，2萬數目再加添，債主未出現，風光的背面，讓事情曝光告一段，信譽欠奉無遮掩，默默靜候是，默默靜候你傍水吐現，滿肚氣噴煙，決定要公演，分分鐘都盼望 WhatsApp 友善，默默地處後份量仍在欠，分分鐘都渴望米高相見，若辦事正面就沒有今天，公開去追溯呢次電，可惡他拖數爭我錢。歡迎大家嚟到苗疆愛填詞，請俾個 like 留個言 share 我嘅片，同時可以免費訂閱我嘅頻道，記得撳埋個鐘仔，咁我有新片就會通知大家噶啦。由於 YouTube 對二次創作嘅規限，我呢個 channel 舊曲新詞創作嘅模式要生存其實好困難，換句話講係唔能夠透過廣告獲取任何嘅利潤，而 Superfans 亦都被停止使用。如果大家想支持我呢個 channel 嘅，可以用 PayMe 或者支付寶掃一掃 QR code， 亦都可以經銀行過數。我嘅動力有賴你哋嘅支持。